안녕하세요 오늘은 Here We Go 쌈바 32카운트 투월 인프루버 레벨이구요 태그와 리스타트는 없어요 해볼게요 섹션 1 왼쪽 사선으로 쌈바워 오른발 워 워 부탁보고 크로스 사이드 리커버 1시 반방향 1시 반방향으로 왼발부터 워 워 크로스 사이드 리커버 10시 반방향 카운트 1 2 3 4 5 6 7 8 섹션 2 하프 다이아몬드 오른발 포워드 스텝 오른쪽 8분의 1턴 12시 방향 사이드 오른쪽 8분의 1턴 1시 반 오른발 백 오른발 백 위드 히치 백 오른쪽 8분의 3턴 6시 포워드 포워드 스텝 만보 스텝 불타 크로스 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 크로스락 리커버 세일러 스텝 비하인드 사이드 사이드 7시 반방향 카운트 1 1 2 3 4 5 6 7 8 섹션 4 만보 스텝 7시 반방향 보시면서 포드락 리커버 백락 리커버 왼쪽 8분의 1턴 6시 방향 보시면서 만보 스텝 포드락 리커버 락베 리커버 땀바 위스크 오른발 사이드 백불 리커버 사이드 백불 리커버 카운트 1 2 3 4 5 6 7 8 휠 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 8 1 2 3 4 5 6 7 8 12 1 2 3 4 5 6 7 8 1 2 3 4 5 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 8 8 9 9 10 10 11 11